కబడ్డీ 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 తెగువకు తెగువకు రణ సమరం తలపడు గెలుపుకు ఇది సమయం వెను తిరగని వీరుల పరుగుల మాటున మరిగెను తుది విజయం. ఖేల్లో కబడ్డీ రణ సమరం ఖేల్లో కబడ్డీ ఇది సమయం ఖేల్లో కబడ్డీ రణ సమరం ఖేల్లో కబడ్డీ ఇది సమయం సాధనతో కబడ్డీ కబడ్డీ చిందించే కబడ్డీ తమ కబడ్డీ స్వేదంతో విజృంభించే మన ఆటగాళ్లలో సంకల్పం, మన భరతమాతను దిటిన తిలకం. ఖేల్లో కబడ్డీ రణ సమరం ఖేల్లో కబడ్డీ ఇది సమయం ఖేల్లో కబడ్డీ రణ సమరం ఖేల్లో కబడ్డీ ఇది సమయం పట్టుదలే కబడ్డీ కబడ్డీ పెట్టుబడై కబడ్డీ కబడ్డీ ప్రత్యర్థుల క్రీడా సంగ్రామం. తిరుపతి వేదిక తిరుగే వేదిక విశ్వ విజేతల విజయ విహారిక. ఖేల్లో కబడ్డీ రణ సమరం ఖేల్లో కబడ్డీ ఇది సమయం ఖేల్లో కబడ్డీ రణ సమరం ఖేల్లో కబడ్డీ ఇది సమయం